మీరు నడుస్తున్నా, ఏదైనా పని చేస్తున్నా, ఎదురుగా ఎవరైనా వచ్చి తుమ్మారా? అయితే మీరు ఏ పని చేస్తున్నారో అక్కడే ఆపేయండి. మనలో చాలామంది కూడా ఎందుకు అని క్వెషన్ చేయకుండా ఈ మూఢనమ్మకాన్ని రోజు నమ్ముతారు. కానీ దీంట్లో ఉన్న వాస్తవం ఏంటో చాలా మందికి కూడా తెలియదు. ఇప్పుడంటే మనకి హెల్త్ గురించి కొంచెం అవేర్నెస్ అనేది పెరిగిపోయింది. కానీ ఒకప్పుడు సిచ్యువేషన్ అది కాదు. ఒక మనిషి తుమ్మినప్పుడు ఆటోమేటిక్గా తన గుండె ఒక్క సెకండ్ ఆగుతుంది. బాడీ అనేది ఒక చిన్న స్ట్రెస్లోకి లోనవుతుంది. ఈ ఎఫెక్ట్ ఎంత స్ట్రాంగ్గా ఉంటుందంటే మనం తుమ్మేటప్పుడు కనీసం కళ్ళు కూడా బయటికి తేలలేము. సో అప్పుడు పెద్దోళ్ళు ఏం చెప్పేవాళ్ళంటే, తుమ్మావు కదా, ఎందుకైనా మంచిది ఒక్క నిమిషం ఆగి వెళ్ళు. ఇది రాను ఎలా తయారైందంటే మనం తుమ్మినప్పుడే కాదు, ఎదుటోడు తుమ్మినా కూడా మనం ఒక నిమిషం ఆగి వెళ్తున్నాం. కానీ ఎందుకు చేస్తున్నాం అనేది చాలా మందికి తెలియదు.